ఇవాళ రాష్ట్రంలో లోక్సభ ఎన్నికల నోటిఫికేషన్ విడుదల కానుంది. ఇవాల్టి నుంచి నామినేషన్ల ప్రక్రియ మొదలు కానుంది. ఈ నెల 25 వరకు నామినేషన్లు తీసుకోనున్నారు. ఏప్రిల్ 26న నామినేషన్లు పరిశీలించనున్నారు. 29 వరకు నామినేషన్లో విత్డ్రాకు ఛాన్స్ ఇచ్చింది ఈసీ. 17 పార్లమెంటు నియోజకవర్గాల 6వ ఆఫీసుల్లో ఉదయం 11 గంటల నుంచి మధ్యాహ్నం 3 గంటల వరకు నామినేషన్లను స్వీకరించనున్నారు. మే 13న లోక్సభ ఎన్నికల పోలింగ్ జరగనుంది. బ్యాలెట్ పేపర్లతో ఎన్నికలంటే ప్రధాని మోదీ భయపడుతున్నారని విమర్శించారు సీఎం రేవంత్ రెడ్డి. కేరళ వయనాడ్లో కాంగ్రెస్ తరపున ఆయన ఎన్నికల ప్రచారం చేశారు. ఈవీఎంలపై విపక్షాలతో పాటు ప్రజలకు నమ్మకం పోయిందన్నారు. దక్షిణాదిపై వివక్ష చూపుతున్న మోదీ ఇక్కడ ఓట్లడిగే హక్కు లేదన్నారు. ఓట్ల కోసం మాత్రమే మోదీ దక్షిణ భారతదేశానికి వస్తున్నారని ఫైర్ అయ్యారు రేవంత్. బీఆర్ఎస్ చీఫ్ కేసీఆర్ పై ఫైర్ అయ్యారు మంత్రి కోమటిరెడ్డి వెంకటరెడ్డి. కాంగ్రెస్ ప్రభుత్వాన్ని టచ్ చేస్తే సిటీలో బీఆర్ఎస్ ఆఫీస్ పునాదులు లేకుండా చేస్తామని హెచ్చరించారు. కాంగ్రెస్ ఎమ్మెల్యేలను కొనాలని కేసీఆర్ చూస్తున్నారని, తాము తలుచుకుంటే బీఆర్ఎస్ లో 9 మంది ఎమ్మెల్యేలు కూడా మిగిలరని హెచ్చరించారు. కవిత జైలుకెళ్లినా కేసీఆర్ కు సిగ్గు రాలేదన్నారు కోమటిరెడ్డి. ఇవాళ సూర్యాపేట జిల్లా కోదాడలో పార్లమెంటు ఎన్నికల సన్నాహక సమావేశం నిర్వహిస్తామన్నారు మంత్రి ఉత్తమ్ కుమార్ రెడ్డి. కార్యకర్తలు భారీగా తరలి రావాలని పిలుపునిచ్చారు. దేశంలోనే అత్యధిక మెజారిటీ నల్గొండ పార్లమెంటు నియోజకవర్గం నుంచి వచ్చేలా కార్యకర్తలు పనిచేయాలన్నారు ఉత్తమ్ కుమార్ రెడ్డి. ఇవాళ ఉదయం 11 గంటలకు హైదరాబాద్ లోయర్ ట్యాంక్ బండ్లో రిపోర్ట్ ది పీపుల్ అనే పేరుతో పవర్ పాయింట్ ప్రజెంటేషన్ ఇస్తానని లేఖ రిలీజ్ చేశారు కేంద్ర మంత్రి కిషన్ రెడ్డి. సికింద్రాబాద్ లోక్సభ సెగ్మెంట్లో ఎంపీగా కేంద్ర ప్రభుత్వ నిధులతో అభివృద్ధి చేసిన పనులను వివరిస్తామన్నారు. రంగారెడ్డి జిల్లాలోని సొంత గ్రామమైన తిమ్మాపూర్లో శ్రీరాముని ఆలయంలో ప్రత్యేక పూజలు చేసి పట్టు వస్త్రాలు సమర్పించారు కిషన్ రెడ్డి దంపతులు. హైదరాబాద్ లో రాత్రి ఒక్కసారిగా వాతావరణం మారిపోయింది. పలు ప్రాంతాల్లో ఉరుములు మెరుపులతో భారీగా ఈదురు గాలులు వీచాయి. జూబ్లీహిల్స్, బంజారాహిల్స్, అమీర్పేట్, ఎస్ఆర్ నగర్, కుతుబుల్లాపూర్, జీడిమెట్ల, కూకట్పల్లి, కేపీహెచ్పీ ప్రాంతాల్లో ఈదురు గాలులతో చెట్లు కొమ్మలు విరిగిపడుతున్నాయి. విద్యుత్కు అంతరాయం కలగడంతో జనం ఇబ్బంది పడ్డారు. వచ్చే 2 రోజులు రాష్ట్రంలోని పలు జిల్లాల్లో టెంపరేచర్లు 45 డిగ్రీలకు పైగా నమోదయ్యే ఛాన్స్ ఉందన్నారు వాతావరణ శాఖ అధికారులు. భూపాలపల్లి, ములుగు, పెద్దపల్లి, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబాబాద్, కరీంనగర్ జిల్లాలకు హెచ్చరికలు జారీ చేశారు అధికారులు. హైదరాబాద్లో 40 డిగ్రీల పైన ఉష్ణోగ్రతలు నమోదవుతున్నాయి. వడగాల్పులు ఎక్కువగా వీస్తుండటంతో ప్రజలు జాగ్రత్తగా ఉండాలన్నారు డాక్టర్లు. కర్ణాటక కరువుతో అల్లాడుతుంటే ప్రధాని మోదీ పట్టించుకోవడం లేదన్నారు ఏఐసీసీ ప్రెసిడెంట్ మల్లికార్జున ఖర్గే. రాష్ట్రానికి రావాల్సిన నిధులు మంజూరు చేయడం లేదన్నారు. ఉపాధి హామీ పథకం నిధులు ఇవ్వడం లేదని ఆగ్రహం వ్యక్తం చేశారు. లోక్సభ ఎన్నికల్లో బీజేపీని ఓడించి ప్రజాస్వామ్యాన్ని కాపాడదామన్నారు ఖర్గే. అవినీతికి బ్రాండ్ అంబాసిడర్ గా ప్రధాని మోదీ మారారన్నారు కాంగ్రెస్ అగ్రనేత రాహుల్ గాంధీ. ఎలక్టోరల్ బాండ్ల పేరుతో భారీగా వసూలు చేశారని ఆరోపించారు. పారదర్శకత కోసమే ఎన్నికల బాండ్లు తెచ్చామంటున్న మోదీ సుప్రీంకోర్టు వాటిని ఎందుకు రద్దు చేసిందో చెప్పాలన్నారు. బీజేపీకి డబ్బులిచ్చిన వారి పేర్లను మోదీ సర్కార్ ఎందుకు బయటపెట్టడం లేదని ప్రశ్నించారు. ఎలక్టోరల్ బాండ్ల స్కీమ్ ప్రపంచంలోని అతిపెద్ద దోపిడీకి వేదికగా మారిందన్నారు రాహుల్. దేశంలో జూన్ 4 తర్వాత కాంగ్రెస్ సర్కార్ ఏర్పడడం ఖాయమన్నారు ఆ పార్టీ నేత ప్రియాంక గాంధీ. 10 ఏళ్లలో పెరిగిన ద్రవ్యోల్బణం, నిరుద్యోగ సమస్యలను పరిష్కరిస్తామన్నారు. ఉత్తరప్రదేశ్లో ఎన్నికల ప్రచారంలో పాల్గొన్న ప్రియాంక మోదీ గ్యాంగ్ ది పవర్ కోసం ఆరటమన్నారు. ఈవీఎంల ట్యాంపరింగ్ జరగకపోతే బీజేపీకి కనీసం 180 ఎంపీ సీట్లు రావన్నారు ప్రియాంక. యూఏఈలో ఉరుములు మెరుపులతో భారీ వర్షాలు కురిశాయి. దీంతో దుబాయ్ని భారీ వరదలు ముంచెత్తాయి. ఎడారి ప్రాంతమైన దుబాయ్లో ఏడాదిన్నరలో పడాల్సిన వానలు కేవలం కొన్ని గంటల్లోనే పడ్డాయి. దీంతో రోడ్లపై మోకాల లోతులో నీరు నిలిచిపోయింది. దీంతో పలు వాహనాలు నీళ్లలో తేలిపోయాయి. ఎయిర్పోర్ట్లు, రైల్వే స్టేషన్లు పూర్తిగా నీటితో నిండిపోయాయి. దీంతో ప్రజలు, ప్రయాణికులు తీవ్రంగా ఇబ్బంది పడ్డారు. భారీ వర్షాలతో ఒమన్లో 18 మంది మృతి చెందారు. మరో 48 గంటల పాటు రెడ్ అలర్ట్ జారీ చేసింది యూఏఈ సర్కార్.